たち音楽好きじゃないな。音楽ってモノラルじゃないの、ステレオなんだよ。イヤホンで聞いたら L と R で鳴ってる音は違う。カツ丼を2人で分けて、1人がカツを全部食べました。もう1人が食べたものは卵丼ね。同じ曲聴いてるつもりだけど違うの。彼女と彼は今違う音楽を聴いてるの。 연애를 하다 보면 외모나 조건보다 결국 나랑 잘 맞는 사람인가가 더 중요하게 느껴질 때가 있죠. でも2人で聞きたいんじゃない？一つのものを二人で分けるからいいんじゃないの？分けちゃダメなんだって。恋愛は恋愛は1人に1個ずつ。あの子たちそれを分かってないな。教えてあげようかな。 그런데 여기 그게 특히 더 어려워 보이는 두 사람이 있습니다. ?21歳の私、八谷絹、大学生。これだけは真実だよなと思えることが一つある。トーストを落としたら必ずバターを塗った方から床に落ちる。 머피의 법칙을 인생 철칙처럼 여기며 기대 없이 조용한 일상을 살아가는 대학생 키누. 그런 그녀의 최근 관심사는 国立科学博物館でミイラ展が始まる。 미라였죠. そうは見えないかもしれないけど、これ内心歓喜しむせび泣いている私。 그리고 21歳の僕、山根麦、大学生。未だじゃんけんのルールが理解できない。紙が石に勝つ。紙は石で普通に破れますよ。 세상의 모순을 납득하지 못하는 대학생 무기. 人生は不条理だ。月5万8000円のアパートの郵便受けに入っている3億2000万の分譲マンションのチラシ。今年一笑った。 인생을 부조리라고 생각하는 무기에게도 최근 기쁨의 눈물을 흘릴 만한 순간이 하나 있었는데 무기는 자신이 스트릿뷰에 나온 걸 보고 기적이라 생각하며 아주 그냥 여기저기 자랑을 하고 다니는 그런 사람이었죠. 見てこれ。これ俺。あれ以上の興奮がこの先僕に起こるのだろうか。 도파민에 정신이 팔린 나머지 무기는 오늘 예정이었던 텐지쿠 네즈미 라이브를 깜빡하고 맙니다. 地上のすべてを諦めたら人はいつか空を飛べると誰かが言った。そんな矢先のことだった。 그리고 여기 같은 날 콘서트를 예약한 또 한 사람. 天竺ネズミワンマンライブまでの時間を潰そうと表参道に出たところ、視線を感じてようやく気づいた。 안 좋은 일은 꼭 연달아 터진다더니 そんな時に限って前に1回デートしたことがある富野浩二君と出くわす。こいつ名前覚えてないな。 저번에도 새로 산 니트를 입은 날 고깃집을 데려갔는데 설마 오늘도 그럴 거라곤 상상도 못할 눈치와 센스를 가진 이 남자는 余裕あっていいかもって思える男はだいたいこっちを見下してるだけで。 기어코 인간 말종의 정석을 보여주며 키누에게 최악의 하루를 선물해줍니다. 気がつけば終電。天竺ネズミ見に行けばよかった。最低な朝帰り。今はミイラ店のことだけを考えよう。これ以上何も望むまい。そんな矢先のことだった。人数合わせで呼ばれた西麻布。 평소라면 거들떠도 안 봤을 모임이지만 혹시나 하는 마음에 발을 들여보는 키누. カラオケ屋に見えない工夫をしたカラオケ屋でカラオケする IT 業界人は大抵ヤンキーに見えない工夫をしたヤンキーで、インスタにアップする写真は女子だけで撮る。
気がつくとおじさんが隣で去年胃を半分切ったという話をしている。 혹시나 하는 마음은 なんでこんなところに来たんだろう。 언제나 역시나다. 그리고 오늘 밤 약속이 있는 또 한 사람. 우나이가 불러서 우나이를 보러 왔더니 정작 그 우나이가 없다니. 지금 이 순간이야말로 인생의 부조리다. 결국 두 사람 모두 마음이 내키지 않는 모임에서 의미 없는 시간만 보내다 막차마저 놓칠 위기에 몰리고 마는데 すいません。終電行っちゃいました。 일단 무기는 첫 차 확정. 朝までやってる店知りません？ 그리고 새벽까지 존버할 또 한 사람. 明日はお休みなんですか？ 첫 차가 올 때까지 형식적인 말만 오가는 대화를 지켜봐야 하다니 お仕事って出版系です。 오늘 하루 쌓인 따분함이 극에 달한 바로 그때 けど、이 지루한 분위기를 바꿔줄 한 남자가 무기의 눈에 들어옵니다. 무기가 말하는 신을 알아보지 못하는 직장인들과는 다르게 키누는 단번에 알아보는데 有名な人なの？映画とか見ないですか？見るよ。結構マニアックって言われるけどね。私ね、去年見た中だと魔女の宅急便。いやマジで朝ドラの子役の子が。実写の方。俺も見た。なぜ神を前にした今実写版魔女の宅急便の話をしているのか。あなたたちか。この世に数々の実写版を生み出しているのは。 じゃあね。おやすみ。 이대로 집에 가기엔 지금 남아있는 감정이 너무나도 아쉬워서 礼儀として一言伝えておくべきかと思った。 키누는 잠시라도 더 私だって痛く興奮していたのだ。 이 여운 속에 머물고 싶었습니다. 押し守るいましたね。さっき押し守るいましたね。ご存知なんですか？好き嫌い別として押し守るを認知していることは広く一般常識であるべきです。はい。世界水準です。きっかけは押井守だった。 최악의 하루로 끝날 뻔했지만 그 끝자락에서 신을 마주한 키누와 무기. 오늘 겪은 일만 떠올려봐도 이런 감격의 순간에 곧장 집으로 향하는 건 인연에 대한 예의가 아니라고 두 사람은 그렇게 생각했죠. お待たせしました。ハイボールです。八谷絹です。好きな言葉は替え玉無料です。山根麦です。好きな言葉はバールのようなものです。これすぐこうなりますよね。ですよね。絡まるのなりますよね。ですよね。私も穂村弘大体読んでます。僕も中島優はもうほぼほぼ。八谷さんも。山根さんも映画の版権しおりにするタイプですか？映画の版権しおりにするタイプです。ルミネで天竺ネズミのワンマンがあったんですけど、はいはいはい。チケット取ってたんですけど行けなくて。僕もです。
えあ、じゃあこれ言ってたら合ってたかもしれないですね。あ、でももし言ってたら今日は会ってなかったかもしれないですね。じゃあこれは今日ここで会うためのチケットだったってことですね。お手洗い行ってきます。 감정의 흐름도 세상을 바라보는 눈도 어딘가 다른 결을 지닌 키누와 무기. 정말 다행히도 사랑은 예상치 못한 순간에 찾아온다는 신기루 같은 말은 키누와 무기에게 예외가 아니었나 봅니다. この間ね電車に揺られていたら隣に座った人も読んで電車に乗っていたらということを彼は電車に揺られていたらと表現した。はい私子供の頃からずっと理解できないことがあるんですけど、はいじゃんけんってグーが石でチョキがハサミでパーが紙でしょ。はい紙が石に勝つわけないじゃないですか。普通破れるでしょ。同じことずっと考えてた人を知ってる。 타이밍 좋게 내려준 비는 키누와 무기가 서로에게 조금 더 머물 명분을 만들어 주었고 どうぞすみません散らかってますけど 방 안의 온기에 젖은 옷자락이 마를 동안 둘도 서로의 온기에 조금씩 스며들고 있었죠. これどうぞほぼうちの本棚じゃん。それで2人でまだ誰にも見せたことのなかった劇場版ガスタンクを見た。お腹が空いて途中で焼きおにぎりを作った。もらってもいいですか？なんて言いました？もらってもいいですか？あ、もちろんもちろん。それを彼女は2個食べて空いてたんですね。おいしい。ちょっと5分でね。1時間寝て目を覚ますと面白かったね、じゃあ帰るねと言った。 특별할 건 없었고 그저 소박했지만 서로의 기척만으로 모든 게 충분했던 찰나였다고 무기는 생각했습니다. 그리고 그 감정은 키누도 마찬가지였죠. 今度国立科学博物館でミイラ展があるんです。もし嫌じゃなかったら山根さんも一緒に。来ます お母さんキヌちゃんがまだ朝帰りだ。もったいない。あんたこんな時間に。今話しかけないで。まだ上書きしないで。まだ昨日の夜の余韻の中にいたいんだよ。こういう時に聴ける音楽があればいいのに。 역에서 도보 8분인 무기의 집. 그곳엔 갈 예정도 없는 나라들의 여행 안내서가 있었고 あそれ見なくていいこれ山根さんが書いたの？それを仕事にできたらなって思ってて私山根さんの絵好きです。 방 안을 가득 채운 묘한 감정은 어딘가로 날아가지 못한 채 오렌지색 가로등 불빛 아래에서 조금씩 익어가고 있었죠. 雨の音を聞きながら彼の描いた絵を見ていたら彼はすごく照れて風邪ひきますよと言ってバスルームからドライヤーを持ってきた。私の濡れた髪を乾かし始めた。何かが始まる予感がして心臓が鳴ったけどドライヤーの音が消してくれた。私山根さんの絵好きですって言われた。私山根さんの絵好きですって言われた。 막차를 놓친 그날 이후 키누와 무기의 관계는 빠르게 깊어집니다. 最高でしたね。いやー、なんかもう感想も出ないっていうか。ご注文お決まりですか？ドリンクバー2つ。はい、ドリンクバー2つ。 처음 가본 패밀리 레스토랑에서 끊이지 않는 수다를 떨다 어느새 막차 시간까지
그렇게 감정이 어느 정도 무르익었을 즈음 友達だって思ってるのかな。 3回ご飯食べて告白しなかったらただの友達になってしまうよって説あるし 연인이라기보단 친한 친구에 가까웠고 친구라 부르기엔 서로의 부재가 너무나도 가까운 사이가 된 둘은 次は絶対告白しようって。 다음 데이트에 막차가 오기 전에 고백을 하기로 마음먹습니다. これはちょっと想像以上ですね。ガールミーツガスタンク終電まで残り8時間。ここから雰囲気を変えていこ早稲田松竹のラインナップ期待しかないですね。うですねなんでそういう話になってしまうかな。終電まで残り3時間食パンは5枚切りと6枚切りどっち派ですか？ダメダメそっち行ったらダメ残り2時間。え、本当だ、同じ人だ。オーサムシティクラブ。聞きます聞きます。はい。なんかロマンチック的な感じのものとか。いわゆるラブソング的な。あります。 막차까지 남은 시간은 단 1시간. 지금의 흐름대로라면 고백하기 딱 좋은 타이밍이라고 생각한 바로 그때 君ら音楽好きじゃないの？イヤホンで聞いたら L と R で鳴ってる音は違うの？ 뭐 어쩌라고 미친놈아라는 말이 목구멍 끝까지 차올랐지만 잠깐이겠거니 그냥 들어보기로 한 키누와 무기. そこから1時間強レコーディングエンジニアのミキシング技術について語られたこの収め方次第で楽曲の印象がガラッと変わってくるわけ。 결국 막차 시간이 코앞까지 다가왔고 오늘도 헛걸음이었구나 라고 좌절하고 있던 그들에게 웬 파르페가 도착하는데 これ注文してないです。すいません伝票違ってました。でもよかったらこれ食べます。食べます。食べます。ありがとうございます。結構大きいか。八谷さん。はい。僕と付き合ってくれませんか？はい。ぜひ。 주문하지 않은 파르페는 알고 보니 세상에서 가장 값진 파르페였고 그저 우연찮게 겹친 막차는 놓치면 끝나는 순간이었다는 걸. 언제나 그렇듯 작은 우연이 큰 사랑이 되는 출발점은 예상치 못한 순간에 있습니다. 個人的に白いデニムは苦手です。はい。付き合ってる人がホワイトデニム履いてたらちょっとだけ嫌いになります。わかりました。ホワイトデニムは履きません。あ、もし山根さんも何かあったら。UNO で。UNO で。はい今 UNO って言ってないから2枚取ってっていう人苦手です。はい、わかりました。それだけは言いません。以上です。信号はなかなか変わらなかった 시작은 막차였다. 하루의 끝, 놓치면 돌아갈 수 없는 시간. 그리고 그 순간에 만난 키누와 무기. 信号はまだ変わらなかった 押しボタン式だった。サンキュー押しボタン式信号 이들의 매 순간은 운명이라 부르기엔 현실적이고 우연이라 부르기엔 너무 정교하게 맞물립니다. 그래서인지 우리는 결국 둘이 사랑하게 되리라는 확신을 갖게 되는데요. あとこういうコミュニケーションは頻繁にしたい方です。
다만 이 영화가 흔한 로맨스와 다른 건 그 확신을 대사로 설득하지 않는다는 점입니다. 막차 시간, 스쳐가는 대화 같은 사소한 우연들이 차곡차곡 쌓이면서 자연스럽게 납득하게 만들죠. 사랑의 가능성이 영화적 사건이 아닌 현실에서 충분히 일어날 법한 개연성으로 굳어지기 때문에 키노와 무기의 관계가 깊어지는 과정이 유독 설레게 느껴지기도 합니다. で3月のすごく風の強い夜、ひどくつまらない映画を途中でやめて初めて寝た。3日続けて彼の部屋に泊まった。大学を休んで就職説明会にも出なくて、大体はベッドにいて何回もした。 하지만 오히려 너무 현실적인 사랑은 보는 내내 어딘가 마음 한켠을 조용히 긴장하게 만들기도 해요. 사실 이 작품의 가장 큰 포인트는 사랑이 시작될 때의 찬란한 순간만이 아니라 시간이 지나고 난 뒤 사랑은 감정만으로 유지되지 않는다는 걸 정말 현실적으로 보여준다는 데 있거든요. もう何年も前から読んでいた恋愛生存率という名のブログがあった。その筆者であるメイさんが自ら命を絶ったという記事を見た。彼女が書くテーマはいつも同じだった。始まりは終わりの始まり。出会いは常に別れを内在し、恋愛はパーティーのようにいつか終わる。 모든 만남엔 끝이 있고 그 끝의 시작은 단순히 사랑이 식어서가 아니라 사랑 말고도 지켜야 할 것들이 늘어나는 순간부터라고. 그냥 좋아하면 만나고 사랑하는 어린 시절을 지나 마냥 사랑만 할 수 없는 시기가 찾아왔을 때 우리는 하고 싶은 일과 해야 할 일의 경계에서 취업과 생계가 하루의 우선순위를 다시 정하는 순간이 옵니다. ゆうちゃんさ、俺就職するね。でも仕事しながらでも書けるし、食べていけるようになったらまたそっちに軸足戻せばいいし。ずっと書いてなかった今村さんも新作書いたじゃん。アヒル面白かったじゃん。俺も次行かないとって思ってさ。このままずっとこういう感じが続くのかなって思ってた。いやこういう感じだよ。ただ就職するっていうだけで何も変わらないよ。だってお金なかったら本も買えないし映画だって見れないでしょ。まあそうだけど。 그리고 어느샌가 우리보다 나의 일정이 먼저 움직이기 시작하죠. ナナさん麦君に会いたがってて、来週とかどう？今度さ、東海エリアのクライアント開発やらせてもらうことになったんだよ。そうなんだ。企画出してみたらって言われてるし、最近結構人脈広がってきててさ。よかったね。ねえねえ麦君。舞台だっけ？いつだっけ？なんか見に行こうって言ってたの。私の星のこと？うん。土曜だけど。出張は日曜なんだけどさ、静岡前乗りしようって話あって。大丈夫。大丈夫だよ。じゃあ前乗り断っていくよ。なんで？もう大丈夫だって。大丈夫じゃないでしょ。まあ仕事だから。俺だってそういうの嫌なんだよ。仕事がとかそういうこと言うの嫌に決まってるじゃん。分かってる。ただきぬちゃんと生活習慣が合わないってだけで。今大事な時だから。分かってるよ。またかって顔したじゃん。またかとは思うよ。またかだから。だから行くって言ったじゃん。じゃあって。じゃあだったら行きたくないよ。じゃあの数が多いんだよ最近。面倒くさいって顔しないでよ。これ
良かったから出張に持ってったら。ありがとう。 거창한 사건 때문이 아닌 어쩌면 너무나도 당연하고 일상적인 것들로 인해 조금씩 어긋나는 관계. 영화는 사랑이 시작되는 순간보다 사랑이 유지되는 시간을 보다 더 현실적으로 비추면서 지금 현재 우리가 왜 연애와 결혼 앞에서 자꾸 망설이게 되는지 생각하게 만듭니다. 연애가 가장 설레던 시기를 지나 관계의 생활을 마주하고 있는 분들, 그리고 사랑이 왜 언제부터 어떻게 달라지는지 조용히 들여다보고 싶은 분들이라면 영화 꽃다발 같은 사랑을 했다 꼭 한번 보시길 바라면서 저는 더 재밌는 영상으로 돌아오겠습니다.